ఏంద్రా అది పొట్ట బోణగిరి గుట్ట గట్ల వెంచినావు పొద్దుగానే లేచి గట్ల ఉరుకుతాయేమాయే మామ రేపటికెంచి చూడు మబ్బుల 4 గంటలకు లేచి వాకింగ్ పోయి 2 నెలల మహేష్ బాబు లెక్క కరెంటు తీగ లెక్క అయితే చూడు ఏ నాగిన వాకింగ్ పోవాలని ఉందిరా కానీ మా ఏరియాలో ఒక్క పార్కు కూడా లేదురా చా అని ఫీల్ అవుతుంటారు హౌ మళ్ళా పచ్చడి చెట్ల నడిమిట్ల నడుస్తుంటే పానం మస్తు హుషారనిపిస్తుందా గసంటి కాడికే పోదాం చలో పాన్రి పచ్చటి చెట్లు తీరొక్క పూల తోటలు చక్కటి రాక్ గార్డెను చెట్టు తొర్రల బుద్ధుడు కూస్తున్నాడు ముద్దుగా రంగారెడ్డి జిల్లా పొద్దుటూరు 150 ఎకరాలల్లో 85 దేశాలలో పెరిగే 25,000 చెట్లతోటి ఎక్స్పీరియం పార్కు కట్టిండు గీసారు పేరు రామ్దేవరావు బయట దేశాలకెళ్లి తీరొక్క చెట్లు తెచ్చి సాదుడు కాయిషున్నోళ్ళకి అమ్ముడు చేస్తుండేది ప్రకృతి మీద పాయిరం తోటి 6.5 ఏండ్లు తిప్పలబడి 150 కోట్ల విలువైన చెట్లు పెట్టి మంచిగా సౌలతులు చేసి పెద్ద పార్కు కడితే ఇవాళ సీఎం రేవంత్ రెడ్డి సారు మెగాస్టార్ చిరంజీవి సారు మంత్రులు చాలు చేసిండ్రు అందరినీ బ్యాటరీ కాలర్ ఊకుండా పెట్టుకుని పార్క్ ఓనరే అంతా తిప్పి చూపించిండు అగో రేవంత్ సారు చిరంజీవి సారు చల్లగా చెట్ల కింద కూకున్నారు చిలుకూరు బాలాజీ టెంపుల్ కు దగ్గరనే ఉన్నదట. రామ్దేవరావు గారి ఏర్పాటు చేసిన 150 ఎకరాలలో ఒక అద్భుతాన్ని సృష్టించిండు. ఈ అద్భుతం వారికి ఒక్కరికి ఆదాయం తెచ్చిపెట్టేది కాదు, రాష్ట్రానికి కూడా ఆదాయం తెచ్చిపెడుతుంది. రాష్ట్రంలో మొలకలు నాటడానికి నర్సరీలు పెంచే పని రైతులకే ఇస్తారట. 3-4 ఏళ్లు పెంచినాక సర్కారే ఉంటది, అంతమందం రైతులకు ఫాయిదా చేస్తాము అనుకొచ్చిండు సీఎం సారు. 2-3 సంవత్సరాలు పెంచిన మొక్కల్ని తీసుకెళ్లి నాటితే మొక్కలు బతకడానికి ఎక్కువ అవకాశం ఉంటుంది. కానీ మరి రైతు 2-3 సంవత్సరాల ఆదాయం లేకుండా ఉండాలి అని అంటే రైతు బ్రతకం కూడా కష్టమవుతుంది. అందుకే దానికి తగ్గట్టుగా ధర చెల్లించి రాష్ట్ర ప్రభుత్వమే కొనుగోలు చేసి ఇక పార్క్ అంతా తిరిగి చూసినాక ఈ మాట అన్నాడు చిరంజీవి సారు. షూటింగ్స్ ఇస్తారా రామ్దేవ్ అని అడిగితే ఇస్తారండి, కానీ ఫస్ట్ షూటింగ్ మీదైతేనే అన్నాడు. కొత్తగా హీరోయిన్ తీసుకొచ్చి ఆ అమ్మాయి స్టెప్లు వేయాలంటే ఈ ఎండలో ఎలా ఉంటుందేమో తెలియదు, కానీ ఏదో చలికాలం అయినప్పుడు నెక్స్ట్ చలికాలం అయితే చేస్తానే. రాష్ట్రంలో 1 కోటి మొలకలు పెట్టిన వనజీవి రామయ్య తాతకు సన్మానం చేసిరు స్టేజ్ మీద. పార్కుల టికెట్ ఎంత పెడతారో గానీ ఒక పారట్లో పోయి వస్తే పచ్చని చెట్ల నడుమ మనసుకు మస్తు నింబలం అనిపిస్తుంది పో.